ورسوله صلى الله تعالى عليه وسلم. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ولو أنهم إذ ظلموا أنفسهم جاءوك فاستغفروا الله واستغفر لهم الرسول لوجدوا الله توابا رحيما. صدق الله العظيم. وقال النبي صلى الله تعالى عليه وسلم: حياتي خير لكم ومماتي خير لكم. أو كما قال عليه الصلاة والسلام. وقال تعالى مخبرا وآمرا: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. بسم الله والحمد لله والصلاة والسلام عليك يا رسول الله. بسم الله والحمد لله الصلاة والسلام عليك يا رسول الله. وأحسن منك لم تر قط عيني، وأجمل منك لم تلد النساء. خلقت مبرأ من كل عيب، كأنك قد خلقت كما تشاء. صلى الله على محمد، صلى الله عليه وسلم، صلى الله على محمد، صلى الله عليه وسلم. نبينا الآمر الناهي، فلا أحد أبر في قول لا منه ولا نحمي. هو الحبيب الذي ترجى شفاعته لكل هول من الأهوال مقتحم. صلى الله على محمد، صلى الله عليه وسلم، صلى الله على محمد، صلى الله عليه وسلم. لن يضيق رسول الله جاهك به إذا الكريم تجلى باسم منتقم. لعل رحمة ربي حين يقسمها تأتي على حسب العصيان في القسم. صلى الله على محمد، صلى الله عليه وسلم، صلى الله على محمد، صلى الله عليه وسلم. হযরত হাজিরিন, আমরা এক অলি আল্লাহর উরুসর মহফিলো আইয়া হাজির অইছি, অলা না? মাতো না। উরুস এই জিনিসটা আমরা নুয়া বার করছি ইলা না। মানুষ যে সময় মরা যায়, মরা যাওয়ার বাদে তারে কবরো পুতায়, অউ সময় দুইজন ফিরিস্তা আইন, একজনর নাম অইলো নকির আর একজনর নাম অইলো মুনকর। ফতহুল বারি আলা সহিহ বুখারীর মধ্যে আল্লামা ইবনে হজর আসকালানী রহমতুল্লাহি তাআলা আলাইহি আনছইন বশির এবং মুবাশশির। আইয়া তারে বুয়ায়, কবরো বুয়ানি অয়, জানা রাখিও। বুলে, আল্লায় পারইন 70 রাত, 70 রাত মেলি দিবা, ইটা তো ফাঁস করার বাদে মেলবা, আগে মেলি দিবা, ফাঁস করার বাদে না। সুতরাং বুয়াইয়া তারে জিগাইবা, "মান রব্বুকা, তুমার আল্লাহ কে? ওমা দিনুকা, তুমার ধর্ম কিতা? আতারিফু হাজার রজুল, এই ব্যক্তিরে তুমি চিনো নি? কিংবা তো মা তাকুলু ফি হাজার রজুল, এনে তুমি চিনো নি?" অউ কথা কওয়া অইবো। তো আগর যে দুই জোয়াব, সওয়াল, যে মান রব্বুকা একবার কইলেউ অইবো যে আমার রব অইলা আল্লাহ। ওমা দিনুকা, তুমার ধর্ম কিতা? বুলে, আমার ধর্ম অইলো ইসলাম। একবার একবার জোয়াব দিলে অইবো। আর যে সময় জিগানি অইবো, এনে চিনো নি, ই সময় জোয়াব দেওয়া লাগবো তিনবার। দুইবার কওয়া লাগবো, হুয়া রসুল্লাহ, হুয়া রসুল্লাহ, আর একবার কওয়া লাগবো, হুয়া মুহাম্মদুর রসুল্লাহ, বদলাইয়া জানা রাখি। উমদাতুল কারি শরহ সহিহ বুখারীর মধ্যে ইমাম বদরুদ্দিন আবু মুহাম্মদ মাহমুদ ইবনু আহমদ আল আইনি রহমতুল্লাহি তাআলা আলাইহি আনছইন। তো আল্লাহর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর পরিচয় দেওয়া লাগবো তিনবার। নবীরে আনিয়া কবরো হাজির করা অইবো। এর লাগিয়া মিশকাত শরীফর শরাহ মিরাতর মধ্যে আনছইন যে তাইন কইতরা, আমার কবর অগুর ছাত যেখান আছে, আমরা কিতা কই, ভাষা লাগে খরার, যে খরার যেগু আছে, খরার গু, ওলা উচা দিও, আল্লাহর নবীরে দেখার বাদে আমি ফাল মারি যেলা উবাই যাইতাম পারি, তান তাজিমর লাগি। বুধবার আই, অতখান নীল অইতো। তো যাউক, অউ জোয়াব যুদি পুরা অই যায়, অওয়ার বাদে কইন, নও, কানাউমাতিল আরুস, দামান যেলা ঘুমায়, ওলা ঘুমায়। এর লাগিয়া যে অলি আল্লাহ যে দিনর মধ্যে দুনিয়া ছাড়িয়া যাইন, রেহলত করইন, অউ দিন শিন্নি সকাত করিয়া মানষরে খাবানি, অগুর নাম অইলো উরুস। খুব ভালা করি বুঝিও। ইতকান ফি উলুমিল কুরআনর মধ্যে ইমাম জালালউদ্দিন আব্দুর রহমান ইবনু আবি বকর ইবনে মুহাম্মদ সুয়ুতি রহমতুল্লাহি তাআলা আলাইহি আনছইন যে কুল্লু শাইইন উরুসুন ওয়া উরুসুল কুরআনি আর রহমান। প্রত্যেকটা জিনিসর উরুস আছে, আর কুরআন শরীফর উরুস অইয়া থাকলো সূরা আর রহমান। আমার আগর মৌলানা বেটায় উঠি ওয়াজ করতা। তো প্রত্যেক জিনিসর উরুস আছে, আর অউ উরুস অইয়া থাকলো কুরআন শরীফর উরুস কুনগু? সূরা আর রহমান। এতে বুঝা গেল উরুস যেগু আছে, এগু আছে না নি, ওলা না নি? জি অয়। মা সাবাতা বিস সুন্নাহ কিতাবর মধ্যে শাহ আব্দুল হক মুহাদ্দিসে দেহলভী রহমতুল্লাহি তাআলা আলাইহি আনছইন যে 11 রবিউস সানি আমি আমার পীর ও মুর্শিদ হযরত আব্দুল ওয়াহাব মুত্তাকি রহমতুল্লাহি তাআলা আলাইহির পীর ও মুর্শিদ মানে সিলসিলা হযরত খাজা আব্দুল কাদির জিলানী রহমতুল্লাহি তাআলা আলাইহি দুনিয়া ছাড়িয়া গেছলা 11 রবিউস সানি। অউ দিন আমি আমার আব্দুল কাদির জিলানী রহমতুল্লাহি তাআলা আলাইহির উরুস করিয়া থাকি। অউ দিন আমি উরুস করিয়া থাকি আব্দুল কাদির জিলানী রহমতুল্লাহি তাআলা আলাইহির। কইতরা কে? শাহ আব্দুল হক মুহাদ্দিসে দেহলভী রহমতুল্লাহি তাআলা আলাইহি। কুন কিতাব? কিতাবর নাম অইলো মা সাবাতা বিস সুন্নাহ। অউ কিতাব বার করিয়া চাইও, চাইলে পাইবা উরুস অগু আছে। তে ই উরুস এগু এখন ব্যবহার করইন না, কারণ পীর নাই কান থাকি করতা, পীর অইলে উরুস অইতো। না তো ইসালে সওয়াব, ইসালে সওয়াব তো যেছার করো না, তুমার বাপর করো, মার করো, যেতার করো, তার কুনু অসুবিধা নাই, অউ করি যাও, ইসালে সওয়াব আপত্তি নাই। তো উরুস করতে অইলে পীর লাগে। আনা পীরে উরুস অইতো না। এর লাগিয়া আপনার ইগু আর এখন উরুস ইগু বাদ দিলাইছইন, বাদ দিয়া ইগুর নাম রাখছইন স্মরণ সভা। কুনু কিতাবো নাই। স্মরণ সভা বলতে কুনু কিতাবো কুনু এক্সিস্টেন্স, কুনু অস্তিত্ব নাই। কথা বুঝছইন? অউ চলের স্মরণ সভা। তে অউ উরুস কওয়া নাই, কারণ উরুস পারি না তো কইছি, অউ কারণে কইছি পারি না। তে আমার মাঝে তো পীর নাই, উরুস করতাম কার? উরুস করতাম কার? অউ এর লাগি এখানে গুলি মারি দিছি আর নাই, শেষ। হ্যাঁ, আপনার হিয়ালে গিয়া খাওয়া শুরু, খাপাখাপি করলো, আঙ্গুর খাইতো। বউত চেষ্টা মাষ্টা করছে, করিয়া গিয়া আঙ্গুর আর পাইছে না। অউ ফালাফালি করিয়া কইছে, যার গিয়া যাইতে বলে, "দূর, ইটা ঠেঙ্গা না খাওয়া ভালা।" হ্যাঁ, অউ অইলো মা। এর লাগি উরুস ইগু হুনিয়া আনলে জবর অয়। উরুস খান, উরুস তো অইতে অইলে পীর লাগবো, পীর বাবা তো, পীর আহলে সুন্নত ওয়াল জমাত ছাড়া নাই, এক কথা লেখে না। আহলে সুন্নত ওয়াল জমাত ব্যতীত কুনু পীর নাই, কুনু জমাতর কুনু পীর অইতা পারে না। পীর অইতে অইলে শর্ত অইলো আহলে সুন্নত ওয়াল জমাতর মতাদর্শী অইতা। আর আহলে সুন্নত ওয়াল জমাতর আপনার আলগা একটা ডগমা আছে, আলগা একটা মতবাদ আছে। ইগু অইলো অতা। আহলে সুন্নত ওয়াল জমাতর মতবাদ অইলো আল্লায় মিছা মাততা পারইন না, মিছা মাতা সম্ভব নায়। আপনারা কিতা কও, পারবা না? ইগুরা দলিল দেইন যে আল্লায় মিছা মাতা সম্ভব, কারণ আল্লায় হাব্বুইতা পারইন। এখন আল্লায় হাব্বুইতা পারইন যে তো মিছা মাতাও সম্ভব, বিয়া করাও সম্ভব, হুরুতা পাওয়া সম্ভব, সারাও তো সম্ভব অই যাইবো কিনা? এর লাগি আহলে সুন্নত ওয়াল জমাতর মত অইয়া থাকলো না, মিছা মাতা আল্লাহর লাগি সম্ভব নায়। ومن أصدق من الله قيلا। আল্লায় কোরআন শরীফো কইতরা, আল্লাহ থাকি বেশি সত্যবাদী আর নাই। আর তারা কইতরা, আল্লাহর নবীয়ে মিছা মাত, আল্লাহ পাক পরওয়ারদিগারে আলমর লাগি মিছা মাতা সম্ভব। সম্ভব অইলে তো তা হাব্বুইতাতে কই থাকে, উলামা দেওবন্দ কয়। এখন কিছু সংখ্যক বাংলাদেশ থাকি কিছু বড় আলিম অকল বার অইছইন, ইতা কইতে কইন আহলে সুন্নত ওয়াল জমাতে আর বাংলাদেশর আপনার দেওবন্দে কুনু মিল নাই, ভুল। আমরা দেওবন্দর লগে কুনু অবস্থায় মিল না, আমরা আলগা, আমরা কুনু চাচার লগে মিল নাই। কেনে অউ দেখাইলাম একগু। 2 নম্বর অইয়া থাকলো আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, তাইন জানতা নি না জানতা না? মাতো না। জানতা। না নি? রাসূলুল্লাহ জানতা। আর আমরার ইগুরা কইন, দেওবন্দি আলিম অকলে কইন, নবী উম্মি, জানতা না। আলিফ বে তে পড়া জানইন না বুলে। নাউজুবিল্লাহ পড়িলায় না। কাইল না পরু, ইগুর নাম কিতা? আজারি। আজারি এগু আছে বাংলাদেশ। কিতা আজারি? মিজানুর রহমান। মিজানুর রহমান আজারি। ইগে কইছে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম বলে কাউ বয়। কাউ বয় কইছে। ইগুর ইমান গেছে গিয়া। রাসূলুল্লাহরে কইছে গরু রাখাল। রাখাল যদি এক্সাক্ট বয় নায়, গরু বাচ্চা অলা কইছে। ইগুর ইমান রইবো নি? রইছে নি? অউ সিলট আইছলো, কয়েক লাখ মানুষ জমিছলা, তানে ওয়াজ করতে দিছইন না, কইছইন বাঘ ধান লইয়া, ইয়ো ফালাইয়া বাগিছে। অউ ইটা কিন্তু আহলে সুন্নতর লগে মিলে না। তুমি কিন্তু এমনে সুন্দর দেখে হামাই যাও বুঝা চাও। যেসব অকলে দেখরা আইয়া যেমনে আইয়া গান দিলো, আর দুই চার অক্ষর মাতিলো, বাংলায় হামাই গেলা, হামাই গেলা। হুন্না তুমার তান যেটা আছে, ইটা ফাউরিলাও। তুমার তান যেটা আছে, ইটা ফাউরিলাও। তো মনেও রাখো না। তো ইগে কইছে রসুল্লারে কাউ বয়, ইগু আর মুসলমান রইছে নি? জি না। না। ইগে কইছে আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে আলিফ বে তে পড়া জানইন না, ইগু মুসলমান রইছে নি? ইগু না। আল্লাহর হাবিবে ফরমাইন, "বুইস্তু মুআল্লিমান", আমারে পরওয়ারদিগারে আলমে দুনিয়ার মাঝে পাঠাইছইন শিক্ষক হিসাবে। বুখারী শরীফর হাদিস, আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, "ইন্না আতকাকুম ওয়া আ'লামাকুম বিল্লাহি আনা।" আল্লাহরে সব থাকি বেশি জাননেওয়ালা আমি, আর সব থাকি বেশি পরেজগার অইয়া থাকলাম আমি। নবীয়ে কইতরা। অউ অইলো আমরার দেওবন্দি অকলর মাত অইলো নবীয়ে ইলিম আছলো না, উম্মি। উম্মি কইন আনা পড়া মানে। উম্মি অউ কারণে রসুলুল্লাহরে কওয়া অয়। কুরআন শরীফ আছে নবিয়্যিল উম্মি। উম্মুন শব্দর অর্থ অইয়া থাকলো আসল। আর আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম অইলা সৃষ্টির আসল। এর লাগিয়া তানে উম্মি কওয়া অইয়া থাকে। কথা বুঝছইন নি? এর লাগি উম্মি কওয়া অইয়া থাকে। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যেনো পয়দা অইছইন, ই জাগার নাম কাবা শরীফর নাম অইয়া থাকলো, আপনার মক্কা শরীফর নাম অইয়া থাকলো উম্মুল কুরা। সমস্ত পৃথিবীর মূল কেন্দ্র অইয়া থাকলো এই মক্কা শরীফ। হ্যাঁ, তো এই যে মক্কা শরীফ মূল কেন্দ্র অইয়া থাকলো, আপনার আব্দুর রহমান ইবনে খলদুন, মুকদ্দিমা ইবনে খলদুনর মধ্যে আনছইন, সমস্ত পৃথিবী মাপিলে, গাঁও মাপিলে গিয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যেনো পয়দা অইছইন, অখান অইবো সেন্টার, আর জাগা মাপিলে গিয়া সেন্টার অইয়া থাকবো ইরাক। সাল্লাল্লাহু আলা মুহাম্মাদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। সাল্লাল্লাহু আলা মুহাম্মাদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। তো রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে অউ কারণে উম্মি কওয়া অইয়া থাকে। কুনু মানুষে যদি রাসূলুল্লাহরে নিরক্ষর, অক্ষর জ্ঞান নাই হিসাবে, আনপড় হিসাবে কয়, তে আপনার ইমাম শাহাবুদ্দিন কস্তুলানি রহমতুল্লাহি তাআলা আলাইহি মাওয়াহিবে লাদুনিয়া কিতাবর মধ্যে আনছইন, এরে ডান্ডা দেওয়া অইতো, তুমি যে সুঙ্গা লাইতে ওটা নেও, আর হাসিয়া নিয়া এগুর লগে আরগু জুড়া দেও না নি, মোর বাইতা করতে। হ্যাঁ। তো আপনার অউ যে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি, আসিও নাই, তা না জানিয়া কইয়ার না। তা জানিয়া কইয়ার, হুশ করিও, বুলে সাইবারর উপরে বেজান আর 1903 অউ নাম্বারে ফোন করবার লাগি কইছে, মরিও না, শুদ্ধ শুদ্ধ করিলাইও। আমি নেনা না। বুঝছো? সাল্লাল্লাহু আলা মুহাম্মাদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ওই কিতাব, বহুত সময় কিতাবর পৃষ্ঠার মাঝে ছাপার কম বেশ অয়। তো আমি এক মসলা কইছিলাম, কইয়া কইছিলাম, ছাপা অইলো 290 নম্বর প্রথম খণ্ড অবুধ। অউ ত্রিপুরা থাকি এক ইডিয়টে ই আপনার কইছে যে ইগু নাই হুদ্দা তাইন কইছে। বাদে তো মানষে আব্বুয়ে দেখাই যায় রে, হি কিতা দি হুদ্দা কর জানো নি? আমি পড়ছি হদিস আর হি অগুর অর্থ বার করছে, উর্দুতে অর্থ বার করিয়া পৃষ্ঠার লগে মিলবো নি কথা? না। অগু বার করছে, বার করিয়া অর্থ করিয়া হুদ্দা তাইন কইছইন, তা কিন্তু তা নাই। আমার ফুয়া গেছলা ওয়াজো, গিয়া তার বাড়িত গিয়া, জানো গিয়া কইয়া আইছইন, "মৌলভী সাব, আও, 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 তুমারে দেখাই দিতাম, আও, খানো।" অউ বন্ধ অইছে আর লড়ে না। তো ইগুর উদ্দেশ্য কিতা আমি বাদে জানলাম। অখান কওয়ার বাদে আমরার তো আপনার আহলে সুন্নতর উল্টা একগুলো মানুষ আছইন না নি, অগুনতে খালি লেখবা বেশ করিয়া তার ভিউ না কিতা বাড়িবো, আর হি পয়সা পাইবো। এ হরু গুটির বিয়া বড় গুটির মন্দির, কিন্তু আমার গর্দনাত হাত অইয়া তোর পয়সা পাওয়া আছে নি? হ্যাঁ? তোর ওলা করলে আমি মানিলাইমু নি? এর লাগি সাইবার ক্রাইম কিন্তু খুব হুশ করি, 1903 জানাই দিছে, এই নাম্বার ফোন করলেও অ্যারেস্ট করি লিব। ইগু নতুন ভাবে অইছে, হুদ্দায় যেটা মাতি, ই মাতরে আরো আগর মাতর লগে আজ কাটাকাটি করিয়া দিও না, ইটা করিও না। তুমার লাভ অইতো করি আমারে মারাত যাইও না। হ্যাঁ, তো যাক, ও, এর লাগি আমার ফুয়ায় আর ইটা সুঙ্গা মানইন না, বন্ধ করার কাম নাই। আল্লাহ দিও না। তো আমরা ও কথা মাত আসলো যে হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আপনার উম্মুল কুরাত পয়দা অওয়ার কারণে উম্মি কওয়া অইয়া থাকে। হ্যাঁ, হি আপনার হুনছে উম্মি রাসূলুল্লাহ পড়া জানইন না, অগু লইয়া শুরু করছে ঢুল বাজানি। কারণ পেট বালা নায়। পেট যুদি নবীজি বালা অইতো, তে অগু কইলো নি অনে? মাতো না। না, নবীজি পেট বালা নায় লাগিয়া। অউ কারণে দেওবন্দি অকলর লগে আমরা আপনার লাগালাগি, ই জমিন লইয়াও নায়, টেকা লইয়াও নায়, পয়সা লইয়াও নায়। তান তান কিতাবো আছে অতা, আইজ পর্যন্ত তান তান চ্যালেঞ্জ আমরারে করতা বাগ অইছে না। আমরা কইতাম পারমু, তুমার তান কিতাবো অতা আছে। তুমার তান কিতাবো লেখা আছে যে রহমতুল্লিল আলামিন ইগু রসুলুল্লাহর লাগি খাস নায়। রসুলুল্লাহর লাগি খাস নায়। ফতোয়া রশিদিয়াত রশিদ আহমদ গঙ্গোহিয়া লেখছইন, "ওয়ামা আরসালনাকা ইল্লা রাহমাতাল লিল আলামিন।" ও আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আপনারে আমি বিশ্বর লাগি রহমত করিয়া পাঠাইছি। এই কানাকানি করিস না, খালি হুন। বিশ্বত আমি তুমারে রহমত করি পাঠাইছি। বও। তা আমি ওয়াজ করতাম, আমি হামাইয়া আনলে কইতাম পারমু, কানো বেড়া আছে। এটা বুঝছো? তো যাক, আপনার, তুমারে আমি আল্লাহ রহমত করিয়া পাঠাইছি। হ্যাঁ? ইখান অওয়ার বাদে আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে একদিন হযরত জিবরিলরে জিগাইলা, "জিবরিল, আল্লায় আমারে রহমত করিয়া পাঠাইছইন, তুমি আমার থাকি কিতা রহমত পাইছো?" বলে, "ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আপনার থাকি রহমত অখান পাইছি আমি, আমার ইমানর উপরে মউত অইবো।" অওয়ার বাদে বলে, "তে শয়তানে আল্লাহর নবী থাকি রহমত পাইছে নি?" বলে, "শয়তানেও পাইছে আল্লাহর নবী থাকি রহমত।" বলে, "কিতা?" বলে, "ফায়াদমাগুহু ফাইজান হুয়া জাহিক।" অউ আয়াতর তাফসীর করতে গিয়া তাফসীরে মাদারিজুন নবুয়তর মধ্যে শাহ আব্দুল হক মুহাদ্দিসে দেহলভী রহমতুল্লাহি তাআলা আলাইহি আনছইন, আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দুনিয়াত আওয়ার কারণে শয়তানরে কিয়ামত পর্যন্ত টাইম দেওয়া অইছে, তুই বাঁচিয়া রইবে। মূল যে বুড়া শয়তান ইগু এখনো আছে। রব্বি আনজিরনি ইলা ইয়াউমি ইউবআসুন। ক্বালা ইন্নাকা মিনাল মুনজারিন। আয় আল্লাহ, তুমি আমারে টাইম দেও, আমি কিয়ামত পর্যন্ত রইতাম। আল্লায় কইছইন কিয়ামত পর্যন্ত রইবে। এর লাগি মূল যে বুড়া শয়তান যেগু, ইগু এখনো আছে। ইগুর আওলাদ অইয়া থাকলা আপনার কয়টা? নয়টা। ইগুর আওলাদ অইয়া থাকলা নয়টা। ইমাম জুহরি রহমতুল্লাহি তাআলা আলাইহি আনছইন, তার আওলাদ নয়টা। আর হযরত আদম আলাইহিস সালাতু ওয়াস সালামর আওলাদ অইলা 39টা। তবকাতে ইবনে সাদর মধ্যে ইমাম জুহরি রহমতুল্লাহি তাআলা আলাইহি আনছইন, ই 39টা ই নয়টার লগে পারইন না। বাদর লগে পারা যায় নি? হ্যাঁ? যত বালা মশারি কয়েক হাজার টেকা দিয়া বানাইয়া আনো, মশা একগু হামাইতে আর রইবায়? জি? হিকাইলে। এর লাগিয়া বাঘ বানু একগু যদি ঘরো থাকে, একগু যদি বাড়িত থাকে, গ্রামো থাকে, তে সারা গ্রামরে নাচাইলা। অউ কারণে বাঘ বানু যেতা আছইন, ইতার ধারো যাইও না, ইতার লগে বইও না। বাদ মাইনষর লগে বইও না, এগে তুমার তানকে সর্বনাশ করবো। এই যে শয়তান, ই শয়তান কিয়ামত পর্যন্ত রইবো, আর যে আমরারে কিয়ামত পর্যন্ত সাতাইবো, ই আমরারে আপনার কিতা করতো নায়, আরাম দিতো নায়। তে হে আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, তাইন অইয়া থাকলা আপনার, ইতা কইন উম্মি, ও উম্মি বুঝাই দিছি, বুঝছইন নি এখন কিতা লাগি উম্মি কইন রাসূলুল্লাহ? রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি, আল্লাহ, ইতা যেতা কইছইন, ইতা তুমার তানরে পড়ি আনি দেখাইতে, ইতারে ধরিয়া মারি লইবা। হ্যাঁ, ইতারে ধরিয়া মারবা, অউ পরিমাণ। তো অউ যে আপনার তারার কিতাব অকলর মাঝে, এই, তুমরা খালি মাতো কি? এই, খালি মাতো কি তুমি? আমি ঢং করিয়া নি, তে ওয়াজ করিয়া, ইটা কিতা করিয়া নি? সাল্লাল্লাহু আলা মুহাম্মদ। মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। মোল্লাইন্তে ভালা করি হুনিও, আমি বাদে তুমার উপরে দি রুলার আটিব। আ করতায় পারতায় না, বুঝলাইও না, আ করতায় পারতায় না। এর লাগি ভালা করি হুনিও। তো আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আমরা নমাজো সালাম দেই নি না, না? আসসালামু আলাইকা আইয়ুহান নাবিয়্যু ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু, কই না নি না? অগু কইতে সময় মিরকাতুল মাফাতিহর মধ্যে মোল্লা আলী কারি রহমতুল্লাহি তাআলা আলাইহি আনছইন, أحضر شخصه الكريم في قلبك وليصدق عملك في أنه يبلغه ويرد عليك ما هو أوفى منه. যে সময় আসসালামু আলাইকা আইয়ুহান নাবিয়্যু কইবা, কইতে আল্লাহর হাবিবরে আনিয়া দিলর মাঝে হাজির করিও, আর অউ কথা মনে মনে করিও, তুমি যে সালাম দেরায়, ই সালামর জুয়াব ইগু আল্লাহর নবী আরো সুন্দর করি তুমারে দিতরা। ويرد عليك ما هو أوفى منه, নবীয়ে জুয়াব দিতরা, অতখান মনো করতায় না নি? তারার কিতাবো লেখা আছে, আল্লাহর নবীর খেয়াল যুদি নমাজর মধ্যে আইয়া থাকে, তে গাদ্দা খচ্চরর খেয়াল আওয়া থাকিও বাদ। পড়ো, নাউজুবিল্লাহ। এর উপরে একটা কইবা, দেওবন্দি অকলর লগে আমরার আহলে সুন্নতর মৌলিক কুনু ব্যবধান নাই। মৌলিক বলতে কিতা বুঝো? মৌলিক বলতে বুঝো কিতা? রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর যে শান যেগু আছে, শানর উল্টা যেগু আছে, অগু করার বাদে আবার মৌলিক ব্যবধান নাই নি? আবার মৌলিক ব্যবধান নাই নি? فإن قال ذلك حاضرا أو غائبا بطلت صلاته। যে কুনু মানুষ হাজির থাউক কিংবা তো হাজির থাউক না, নবী ব্যতীত অন্যরে আসসালামু আলাইকা যুদি কই দেয় নমাজর মধ্যে, তার নমাজ বাতিল। হ্যাঁ না? এ তো নমাজ শেষ অইগেলো। নবীরে কওয়া কিন্তু ওয়াজিব। সালাম দেও নি নবীরে? তারা কইয়া তখন তারা কিতাব আছে আমরার লগে। যদি তুমি তাইন আমরারে চ্যালেঞ্জ করো, তে বড় একদিন দেখাই দিমু যে দেওবন্দি অকলর লগে আমরার কত জাত ব্যবধান। ই খালি তুমি তাইন জিজ্ঞাসা নিকিছো খালি দোয়ালিন, দোয়ালিন আর মিলাদ শরীফ, মিলাদ শরীফকে ভাত খাইতে পারে, মিলাদ শরীফ পড়ি লইব তুমার লগে, উবাইলে উবাই থাকবো, ওলা ওলা, কুন্তা পড়িত না। তো কিতা অইলো? তুমি তো উবাইলে একেবারে আমরার অই গেছে। না, এগু পেট বালা, পেট বালা ওয়ালা, ঠে দিয়া অই। ইটা পেট বালা। কড়া কড়া মাতি, আমি বাদে ইটা মাতরাম অইতাম, এখন আসেনি মাতরা হাত, খালি মিথ্যা মাততে। সবে ওয়াজ অইতা। আমার ওয়াজ করতে করতে জানো ধরি নিছে। আমি সেই আর আমারে বাদ দিতা। ইনো না আইয়া পারছি না। তো আইতে এটা মনে বইছি। কি পরিমাণ হেরান অইছি, ইলা কোনোদিন আমি অত হেরান অই না। ইনো তো আমি আরো রোজ প্রত্যেক বছর ওয়াজ। ইখান ইবার রাইত আন্দাজো কুনু ব্যাঙ পাইয়ার না। খানো আনছে আগে থাকি জাগা মনে ঢুলিছে না কিতা? হ্যাঁ? ভিতরে, বাক্কা ভিতরে না নি? ও, তো 1 কিলোমিটারের মতো অইব খালি আটিছি। জানো তো নিয়েছি। তো ওই যে দেখুন, তারার লগে আমরার ও ব্যবধান, আরো ব্যবধান বেজান আছে। যদি তারা কইতা চায়, তো আমরা দেখাই দিব। রহমতুল্লিল আলামিন তারা কইছইন রসুলুল্লাহর লাগি খাস নায়, আমরা কইয়ার খাস। ওয়ামা আরসালনাকা, ও আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আপনারে আমি পাঠাইছি, আপনারে ইল্লা রাহমাতাল লিল আলামিন, রহমতুল্লিল আলামিন করিয়া। আয়াতর অর্থ অইলো, ওয়ামা আরসালনাকা, ও আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আপনারে আমি পাঠাইছি না ইল্লা রাহমাতাল লিল আলামিন, কিন্তু রহমতুল লিল আলামিন করি আপনারে। কি কর না, আলিম অকল বুলে এর মাঝে হামাই গেছে রহমতুল লিল আলামিন। হ্যাঁ? তো মাতে কিতারে বাচ্চা খোঁজ, আলিম বুলে হামাই গেছে। আল্লাহর নবীর পেশাব নি আমরা, পেশাব অইবো নি? পায়খানা অইবো নি? ই তান লগে তোর জুড়ি কিরে? হ্যাঁ? তান লগে ই হুদ্দা জুড়ি কিতা দেওয়ার মানেটা কিতা? আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর লগে যে আকীদা আছে, আকীদা অগু মজবুত রাখিও কাম অইবো, ইমানর উপরে রইও কাম অইবো। দেখছো নি, ইসরায়েল আর আমেরিকা মিলিয়া প্যালেস্টাইনর উপরে খালি আপনার কি পরিমাণ বোমা মারছইন, 54,000 মানুষ মারি ফালাই দিছইন, এর থাকি 70 ভাগ মানুষ অইলা বেটিন আর হুরুতা। 70 ভাগ মানুষ অইলা বেটিন আর হুরুতা। অউ পরিমাণ মারা দিছে। আর এই ইসরায়েলিগু আর আমেরিকা, ইতা মুসলমানর এক নম্বর দুশমন। হ্যাঁ, সব সময় মুসলমানর লগে দুশমনি করনের, দাবাইয়া রাখতা চায়। যেটা মুসলমান যেগু তুড়া কল্লা তুলে, এগুর উপরে একটা জিনিস আনিয়াও ইরাকে তুড়া মাথা তুলিছিল, তেল চুরি করতো করি আমেরিকা এগুরে মারলো, সিরিয়া তুলিছিল, অউ আরোগু লাগাই দিয়া মারলো, আচ্ছা, লিবিয়া তুলিছিল, ইনো তেলর ভাড়া লিবিয়াত, কর্নেল মুয়াম্মির গাদ্দাফি, অউ হিনো তুলিছিল, অউ হিগুরে মারাইলো, খালি মারা শেষ। আর উপায় নাই। এখন আল্লায় এমন ভাব করিয়া দিছে, আপনার লস এঞ্জেলস জ্বলিতে জ্বলিতে তবাহি অই যায়। এখন লস এঞ্জেলস জ্বলিয়া গিয়া ধরি লাইছে আপনার কিয়? ক্যালিফোর্নিয়া। এখন জ্বলের, এখন করের কিতা জানো নি? মুসলমানরে কর দৌড়িয়া আও তুমি, কেন আইয়া দয়া করি আজান দেও মেঘ থামো। ঠেলার নাম বাবাজি, বুঝছত নি? এখন বুঝছত নি? আর কুরআন পড়ো, সব জ্বলিয়া শেষ অই যাক। অনো একগু মানুষ আছে, জেমস উড নাম, ইগু অইলো সব থাকি বড় অ্যাক্টর সিনেমার। অউ বেইমানে কইছে যে এই বিয়র লগে আপনার প্যালেস্টাইনর লগে কইছে সিজ ফায়ার অইতো না, যুদ্ধ বিরতি অইতো না, এরারে যেন পাও মারো। আই এখন দেখছি মাথা তার দেও অইছে, তার অলা সুন্দর এক ঘর আছলো, জ্বলিয়া বিরান অই গেছে। অউ এর নাম অইলো আল্লাহ, আমরা ঠিক না। মানবায়। অনো শুনিয়া আছইন যে, অউ চাইছেন, অউ আত দি এক চান্দা, অউ আত দি এক চান্দা। অউ এক মানে। তো ইতার বালাই হাল থাকি। অউ অনো বইছো একজনে আরকজনরে কুনু বালা করি দেখতায় পারলায় নি, জি না। হেন যুদি কুন্তা অই যায়, আগুয়া আইতে খালি খানি চউখে ছাড়া, এই শালিলা। তারে আল্লায় দের, তুমি খানি চউখে চাইয়া ব্যাং করবায় নি। কিতা করবা? তো আমরার মাঝে ই জিনিস না, এক। আর অইয়া থাকলো আপনার খালি একজনে আরকজনর বিরুদ্ধে লাগানি। সাধারণ মণিপুরীরে গিয়া কইলে, "রে, আমার এক ইয়ে কইছে, এক পিয়নে, একবার চিঠি লইয়া গেলাম, গিয়া জিগাইলাম, পয়লাউ যেগুরে জিগাইলাম, বুড়া মুখা বলে, 'তুমি অমুকরে চিনো নি?' কইলো, 'আমার জানে না।' অত আস্তা গাঁও ঘুরিলাম, খালি কইন জানে না। এর বাদে আইতাম যেহেতু আখতা ইয়াদ অইলো, অগে কিছু দুসু মুসু করে জিগাই অগুরে। অউ কইলো, 'এই মামা, তুমি জানে নি অমুক একটা চাকরি আছে?' বলে, 'হে, আমারে আগে কইলো না কেনে? ইগু তো আমার পুয়া রে।' আগে না করছে জানে না। তেমনে চাকরি হুনছে, কয়, "গুতান বুয়া। হ্যাঁ? তুমারে মারি লইলে বাড়িত নিয়া দিবা, অউ বাড়ি, অউ ঘর, অউ কুনো থাকে।" হিংসুক অকল, এর লাগি তুমার তান ভাত অয় না। বুঝছো? এর লাগি ভাত পারায় না। আর খালি লাত খারায়, আটতে বইতে। খাইবায়। আল্লায় তার কুদরত থাকি দয়া করছে, মাসুম বাচ্চা অকলরে মারছে। এর লাগিয়া গিয়া এখন আবার আর অবস্থা খারাপ অইছে। লস এঞ্জেলস তো আর নাই, একেবারে শেষ অই গেছে। আর ক্যালিফোর্নিয়া তো আইয়া আগুয়াই গেছে। ক্যালিফোর্নিয়া তো আইয়া আগুয়াই গেছে, আগুন, ইগু আসমানি আগুন। কুনটা? America super power. হগে পারের না, অউ আগুন অগু থামাইতো, প্লেন দিয়া, ইতা দিয়া, ইতা দিয়া, কত জায়গা কৃত্রিম ইয়ো করিলা, মেঘ দেওয়াইলা, মেঘ নাই, অগু দেওয়াইলা। অতা দি হগে পারের না, সামাল দিতো, বুধবার আইনি। কিগে ধরছে? বাবায় ধরছে। তোর নাম আল্লাহ। وأملي لهم إن كيدي متين। আমি তারারে ঢিলা দিছি, তারা যেতা চায় অতা করউক গুয়া। আমার যে ফান্দ যে কইবো বড় শক্ত, জানে হারাইমু, এইন আর ছুটিয়া যাইতায় পারতায় না। صلى الله على محمد، صلى الله عليه وسلم، صلى الله। বড় করি পড়ো না, মানুষ তো মারা আছে। محمد صلى الله عليه وسلم، صلى الله على محمد، ইটা যেটা বিল্ডিং জ্বলের, 150 বিলিয়ন, মিলিয়ন নায়, 150 বিলিয়ন ডলারর ক্ষতি অইয়া আছে আমেরিকার। বুধবারে আইছে। ঠেলার নাম বাবাজি পড়ছে। এখন ইসরায়েলেও চাইতরা হামাসর লগে কিতা করতা, সন্ধি করতা। ইতা কইছইন, "আমরা সন্ধি করমু, তুমার লগে পয়লা বইয়া থাকলো, তুমার সৈন্য আইন থাকি হরাই।" ইতা কইছে না, সৈন্য আইন রক্তে, দেখেন না, তের মাথা না, যুদ্ধ চলো। ইতাও আর জাত না, ইতারে মুসলমান ই আছে, গুল্লি করের, করিয়াও কইন আল্লাহু আকবার। হুনছো নি? জি অয়। আল্লাহু আকবার, আল্লাহ হাব্বি থাকি বড়। ইতা আর ইতরা করি, দুখ পাইতরা করি, ইখান করি নি, বিলকুল ডরাই না। হ্যাঁ, অত ওলা চলে, এখন গিয়া তাইন মানছইন নেতানিয়াহু বলে, "ঠিক আছে, সৈন্য আমি হরাই লইমু।" এক কথার উপরে খালি বেড়া রইছে। তাইন কইতে কইছইন, "ও কথা তুমি তাইন লিস্ট দেও, কতজন আছইন বন্দী আমার, ইসরায়েলি মানুষ কতগু তুমি তাইন হামাসে বন্দী করছো, ওখান লিস্ট দেও।" ইতা কইছইন, "এখন না, সব শেষ অই যাউক, তে তুমারে আস্তে আস্তে লিস্ট দিমু, মরা কগুয়া আর জিন্দা কগুয়া।" বুধবার আইন। থুড়া খালি সিধা রইও, হাব্বু ইতা অই যাইবো। তুমি বেকা অইছো, আচ্ছা, কও চাই। আল্লাহ একটা হুরুতারে তার মা বাপে যুদি উরো লইন, আর ইগু ফিসলিয়া পড়ি যাছে, কুনতা করবার আছে না? আমরারে আল্লায় উরো লইন, আমরা ফিসলিয়া পড়ি যাই। কি কর, তুমরা যততা আছো আমি আছি, তুমরার লগে আমি করমু, তুমরা তা আমি করি। আমরার ইগুন ইতা বুঝ নাই। আচ্ছা, আমার বউত সময় অই গেছে, আমি যাইমু গিয়া। সামনে রবিবারে আমার সাহেবর উরুসর তারিখ, সব যাইও। 6:45, না? আচ্ছা, যাউক। তো আচ্ছা, থুড়া আরো কইলাই। তো আপনার আয়াত পড়ছি, "ওয়ালাউ আন্নাহুম ইয যালামু আনফুসাহুম জাউকা।" যদি তারা যে সময়, ইয যালামু, যে সময় তারা জুলুম করবা তারার জানর উপরে, জাউকা, ও আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আপনার গেছে আইবা, ফাস্তাগফারুল্লাহ, আল্লাহর গেছে মাফি চাইবা, ওয়াস্তাগফারা লাহুমুর রাসূল, নবীয়ে তারার লাগি মাফ চাইবা। তুমার গেছে আইবা, দুষ করবা, আল্লাহর গেছে মাফ চাইবা, নবীও তারার লাগি সুপারিশ করবা, মাফ চাইবা। লাওয়াজাদুল্লাহা তাওয়াবার রাহিমা। আল্লাহ পাক পরওয়ারদিগারে আলমরে তওবা কবুল করনেওয়ালা এবং রহিম দয়ালু তুমি পাইবায়। অউ অইলো আয়াতর অর্থ। আর হাদিস পড়ছি, আল্লাহর হাবিবে ফরমাইন, "হায়াতি খায়রুল লাকুম ওয়া মামাতি খায়রুল লাকুম।" আমার হায়াত অইলো তুমরার লাগি বালা, জীবিত থাকা অইলো বালা, দুনিয়া ছাড়িয়া যাওয়া অইলো বালা। সাহাবায়ে কেরাম অকলে জিগাইলা, "ইয়া রাসূলুল্লাহ, জীবিত থাকলে তো বালা, আমরা বুঝ অইয়া আইমু বাইমু, দুনিয়া ছাড়িয়া গেলে বালা কিলা?" বলে, "দুনিয়া ছাড়িয়া গেলে বালা অইয়া থাকলো প্রত্যেক সোমবারে এবং বৃহস্পতিবারে আমার উম্মত অকলর নামায়ে আমল আমার গেছে দেওয়া অইয়া থাকে। তো আমার উম্মত অকলর নামায়ে আমল আমার গেছে দেওয়া অয়, অউ আমি দেখি এর মাঝে যেগুনতে কুনু বালা কাম করইন, আমি আল্লাহর শুকরিয়া আদায় করি, আর যদি কুনু গুনার কাম করইন, ইস্তাগফারতু লাহুম, আমি তারার লাগি আল্লাহর গেছে মাফ চাই।" নবীয়ে কইতরা। তে ই আয়াত, ই হাদিসে কিতা কর, নবী জিন্দা না মুর্দা? জিন্দা। অউ এদিন বাংলাদেশ হুনছি, একে কর, "ইন্নাকা মাইয়িতুন", আপনে মুর্দা, আল্লায় মুর্দা কইছইন, বুঝো। তার পেট একেবারে বালা নায় নবী দিয়া। ইটা এমনে দেখতে দেখা যায় খালি অউ সুনার ঠুল খান, তার পেট নবী দিয়া একেবারে বালা। হ্যাঁ, আল্লাহর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম জিন্দা কবরো। এখন মাত অইলো, বুঝাই দেই আমি, বুঝবা, মরা সবর লাগি লাগবো, আল্লাহ ব্যতীত সব মরা লাগবো না নি? কুল্লু মান আলাইহা ফান ওয়া ইয়াবকা ওয়াজহু রাব্বিকা যুল জালালি ওয়াল ইকরাম। এই পৃথিবীর যত আছে সব মরা লাগবো, একমাত্র আল্লাহ রইবা। তো নবী অকলও মরবা, নবী মরা অইলো অলা, নবী দুনিয়া ছাড়া অইয়া থাকলো অলা। যেলা সূর্য একগু আছে, অত আছে না নি? আখতা আইয়া মেঘে ঘুরিছে, ঘুরিয়া মেঘ হরি গেছে, সূর্য বার অই গেছে। অউ অলা অইলো নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মউত। হযরত ফজল ইবনে আব্বাস রাদিয়াল্লাহু তাআলা আনহু, এক সাহাবী আছলা, হযরত আব্বাস রাদিয়াল্লাহু তাআলা আনহুর ফুয়া, তাইন কইতরা আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে কবর শরীফো থোয়ার বাদে আমার মনে অইলো আর তো নবী কুনুদিন দেখতাম নায়, আখেরি তান মুখখান আমি দেখিলাই, তান মুখখান আখেরি আমি দেখিলাই। অউ যে কবরো গিয়া অটা কাফন সরাইছি, সরাইয়া দেখি নবীর মুখে অলা, ঠুটে অলা লড়ে। আমি অলা কান্দারনি চিনিয়া হুনি আল্লাহর হাবিবে কইতরা, "আল্লাহুম্মাগফির লি উম্মতি, আয় আল্লাহ, তুমি আমার উম্মতরে মাফ করি দেও।" তে নবীয়ে মাতিলা, নবীর মুর্দা রইলা নি? না, পেট বালা নায়। পেট বালা না থাকলে কুনু মতে উত্তর তো মানা যায় না। হ্যাঁ, কিতা একটু জানো, আব্বুলি, পীর সাবে কইলা যে আমি তো উপরেদি উড়িতাম পারি। তান বুয়ে কইল, "ইতা তোমার, ইতা ইতা।" আরো যে কইলা না, ওরে দেখায়। মানতো না। বাড়ির ফিরিয়া এক চক্কর উক্কর দিয়া গেলা, গেলা ঘুরাইলা। পরে তাইরে কইলা, "দেখছো নি, আইজ আমি উড়িছি। তুমি আছলায় নি?" বুলে, "এর লাগি দেখছি একবার জোখাই।" বালা না লাগলে, ওগুলোকে কোনো করে বালা না লাগলে ওলা। তো আমার ভাই অকল, আমরা এক অলি আল্লাহর ইনো আইছি, পয়লা বিসমিল্লাহ সহিত তিনবার কুলহু আল্লাহ পড়ো। বিসমিল্লাহির রহমানির রহিম। قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. لا إله إلا الله، الله أكبر. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. لا إله إلا الله، الله أكبر. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. لا إله إلا الله، الله أكبر. وصلى الله على سيدنا ومولانا محمد وعلى آله وصحبه وسلم. وصلى الله على سيدنا ومولانا محمد وعلى آله وصحبه وسلم. آمين. الحمد لله رب العالمين، والصلاة والسلام على رسوله سيدنا مولانا محمد وآله وصحبه أجمعين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. আল্লাহ আরহামুর রাহিমিন, আকরামুল আকরামিন, আল্লাহ তিনবার আমরা আরহামুর রাহিমিন, আকরামুল আকরামিন, কুল হু আল্লাহু আহাদ পড়ছি, সূরা ইখলাস পড়ছি। আল্লাহ তিনবার সূরা ইখলাস পড়িলে কোরআন শরীফ খতমর সওয়াব পাওয়া যায়। আল্লাহ ও সওয়াব খালাই তুমার হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর রুহে তৈয়বাত পৌঁছাই দিও, ইয়া আল্লাহ। ইয়া আল্লাহ, খাস করি আমরার পীর ও মুর্শিদ মৌলানা আইয়ুব সাহেব রহমতুল্লাহি তাআলা আলাইহি এর উপরে পৌঁছাই দিও। আল্লাহ, আরো যত বুজুর্গানে দ্বীন অকল আমরার গুজরিয়া গেছইন, আল্লাহ, তান তান রুহর উপরে পৌঁছাই দিও। আল্লাহ, নকশবন্দিয়া, মুজাদ্দিদিয়া, কাদিরিয়া, চিশতিয়া, সোহরাওয়ার্দিয়া তরিকার যত বুজুর্গ অকল আছইন, আল্লাহ, তান তান রুহে পাকর উপরে পৌঁছাই দিও। আল্লাহ, তান তান রুহানি ফয়েজ দিয়া আমরারে ফয়েজিয়াব করি দিও। আল্লাহ, আমরার মুশকিলর গাঁট খালাইন তরে ছুটাই দিও। আল্লাহ, আনেওয়ালা মুসিবত থাকি আমরারে পানা দিও। আল্লাহ, আমরা গুনার কারণে তুমার রহমত থাকি আমরারে ফালাইও না, ইয়া আল্লাহ। আল্লাহ, ই আতরাফর তামাম মুর্দেগানরে মাফ করি দেও। আল্লাহ, আইজকুর ই শিন্নির মাঝে যত মানুষ শরিক অইছইন, আল্লাহ, ইতারে তুমি আখেরাতো তুমার বেহেস্ত শরিক করিও, ইয়া আরহামার রাহিমিন। আল্লাহ, ইতার একটা টেকার বদলা একজন মুর্দারে মাফ করি দিও, ইয়া রাব্বাল আলামিন। আল্লাহ, আমরা মরার বাদে আমরারে নেকি দি ইয়াদ করাইও, ইয়া আল্লাহ। আল্লাহ, আরহামার রাহিমিন, আমরার মউতর ঘাট খানরে সহল করি দিও। আল্লাহ, আনেওয়ালা মুসিবত থাকি আমরারে পানা দিও, ইয়া আরহামার রাহিমিন। وصلى الله تعالى على خير خلق سيدنا مولانا محمد وآله وصحبه أجمعين. آمين. السلام عليكم. بسم الله.